ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ބޭއްވި މޯލްޑިވިއަން އައިޑަލްގެ އޮޑިޝަންތަކުން ހޮވާލެވުނު 41 ބައިވެރިން ރާއްޖޭގެ ރީތި ރަށެއްކަމަށްވާ އަލިފްދާލް ދަނގެއްޗަށް ތިއޭޓަ ރައުންޑަށް. މި ދަތުރުގަ ހަމަ ގައިމުވެސް ބައިވެރިންނަށް ތަފާތު އިހުސާސްތަކެއް ކުރެވިގެންދާނެ. ތިއޭޓަ ރައުންޑްގެ އިމްތިހާންތަކުން ފާސްވާނީ މީގެ ތެރެއިން ކިތައް ބައިވެރިންބާ؟ އަސްލު ވަރަށް ޑިސަޕޮއިންޓް ވެފަ ހުރީ ވެސް. ވަރަށް ފަހާ ޖެހެންދެން ޓްރައި ކުރިން އޭނަ ކޮންމެސް ތަނަކަށް ލާގެން ވެސް ކިޔޭތޯ. މިހާރު އެރެންޖް ކިނގަދިވެސް އޭނަ ހިތްހަމަ ނުޖެހުނު އަނެއްކާ އެއްވެސް. ހަމަ ރުޅިގަދަވެގެން ކުރާނެ ކަންނޭނގެ އޭނަ ގޮސް ނިދަން. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކުން ހޮވުނު ބައިވެރިންގެ ތެރެއިން ތިއޭޓަ ރައުންޑުން ކާމިޔާބު ހޯދާނީ ކޮން ބައިވެރިންނެއްބާ؟ ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް ލިލީ އެންޓަޕްރައިޒަސް.